안녕하십니까. 우리는 3.1운동으로부터 시작된 민주공화국의 역사를 지켜온 민족입니다. 4.19 민주혁명, 그리고 5월 광주 민중항쟁, 87년 6월 민주항쟁을 통해서 국민 스스로가 민주주의를 쟁취한 나라입니다. 이 나라에서 독재를 꿈꾸고 주권자 국민을 탄압했었던 권력자들은 결코 국민을 이기지 못했습니다. 내란 속에 윤석열 역시 예외일 수 없습니다. 그래서 저는 확신합니다. 우리의 역사가 보여줍니다. 내란 속에 윤석열은 반드시 파면될 것입니다. 네, 헌법재판관 한 명 한 명을 믿기 때문이 아닙니다. 3.1운동으로 건립된 대한민국 임시정부의 법통과 불의에 항거한 4.19 민주이념을 계승하는 대한민국의 헌법이 지금 이 순간에도 살아 숨쉬고 있기 때문입니다. 전두환, 노태우의 쿠데타를 군사반란이라고 명확히 규정했었던 사법적 그리고 사회적 합의가 너무나 분명하기 때문에 지금의 민주공화국의 헌법과 법률이 존재하는 한 다른 결정은 가능하지가 않기 때문입니다. 내란 속의 변호인들, 국민의힘, 내란의 힘 의원들이 몇몇 증인들의 말꼬투리를 잡아서 마치 12.3 내란이 없었던 것처럼 호도하려고 하지만 여기 모인 국민 모두가 다 생중계로 지켜보지 않았습니까, 여러분? 군과 경찰은 국회를 틀어막았고 계엄군은 국회 본청에 단전을 시도했습니다. 납치와 고문의 계획까지 만천하에 드러났습니다. 도대체 이것이 파면의 사유가 아니라면 이것을 민주공화국이라고 부를 수 있겠습니까, 여러분? 민주주의와 정의를 향한 그 길이 간혹 굴절되기도 하지만 결국 대한민국 주권자 국민들이 단결한다면 우리가 해내지 못할 일은 결코 없을 것입니다. 그러니 민주주의와 정의의 편에 서 있는 우리 서로를 믿고 내란 세력 청산과 그에 부역하는 부역 세력 밟은 세관을 위해서 더 단호하게 나아가야 합니다. 오늘 이 자리에서 국민들께 꼭 드리고 싶은 이야기가 있습니다. 어제 지난달 구직활동을 포기한 20대 청년의 수가 전년 대비 무려 18%가 늘었다는 보도가 있었습니다. 작년 폐자영업자 수만 100만 명에 육박할 것이라고 합니다. IMF 때도 경험해보지 못한 역대 최장의 불황이고 위기입니다. 우리는 극우 세력의 부상이 단지 이곳 대한민국에서만 일어나는 일은 아니라는 것을 너무나 잘 알고 있습니다. 오랜 민주주의 선진국들에서도 극우 세력은 준동하고 있습니다. 수도 없이 많은 연구들이 공통의 사회적 원인을 지적합니다. 신자유주의 세계화로 인해서 사회적 경제적 지위의 추락을 경험하고 있는, 그래서 거대한 불안을 마주하는 다수의 노동자, 서민들의 좌절과 분노가 극우 선동 정치가들의 파괴와 폭력에 대한 선동으로 모아졌기 때문입니다. 물론 대한민국의 양상이 서구 여러 나라들과 완전히 같지는 않을 것입니다. 다만 대한민국의 경제적 위기, 그 심각성을 볼 때마다 우리 또한 민주주의 선진국의 그 길을 걷고 있는 것은 아닌가 우려스럽기도 합니다. 윤석열과 내란 세력을 지지하는 국민들 상당수가 경제적 불안과 생활고에 대한 비관 속에서 차라리 권위주의 독재자가 나타나서 나라를 싹 다 뒤집어버리면 좋겠다라는 마음으로 윤석열의 내란을 지지하고 있는 것은 아닌지 우리는 진지하게 고민해야 합니다. 무항상 무항심이라고 했습니다. 국민의 더 나은 사회적이고 경제적인 삶, 미래를 계획할 수 있는 최소한의 안정감, 그것이야말로 새로운 민주주의, 새로운 사회통합의 근본적인 경로인 것을 잊지 말고 함께 힘 모아 나가자라고 호소드립니다. 마지막으로 바로 그 점에 있어서도 헌법재판관들에게 확신을 담아 호소합니다. 윤석열이 권자로 다시 복귀해서 다시 경제를 운영한다는 것은 그날로부터 국민경제가 확실한 파산의 길로 들어선다는 것을 의미할 겁니다. 민주공화국의 문이 닫히고 민생은 무너지고 파괴와 폭력이
난무하는 극우 파시즘 국가로 대한민국이 회귀한다는 뜻입니다. 그러니 하루라도 빨리 파면을 결정하십시오. 국민 여러분, 이제 우리에게 정말 마지막 한 걸음이 남았습니다. 지치지 말고 반드시 승리합시다. 함께 외칩시다. 윤석열!